ఒక సామ్రాజ్యంలో పదాలు కత్తుల కంటే శక్తివంతంగా ఉన్నప్పుడు ఆ క్షణమే జన్మించాడు తెనాలి రామకృష్ణ. అతడి చతురత మొదటి నుంచి ప్రజల రక్షణ కోసమే. సింహాసనంపై కూర్చున్నాడు ధీరుడైన రాజు కృష్ణదేవరాయలు. విజయనగర మహాద్వారం వైపు అడుగులు వేస్తున్న రామకృష్ణుడు. అతని ప్రతిభ రాయల చౌక చరిత్రను మార్చబోతోంది. అతడి మాటల్లో మధురం, అతడి మెదల్లో మంత్రం. అతడు అర్థం చెప్పకుండా బోధించేవాడు. చతురత ఒక కత్తి కాదు, అది వెలుగు.